އިސްލާމީ ޝަރީޢަތުގެ މަޤްޞަދުތަކުގެ ތެރެއިން އިންސާނާގެ ބުއްދި ރައްކާތެރިކުރުމުގެ މަޤްޞަދު. އިންސާނާގެ ބުއްދި ޙިމާޔަތްކުރުމަކީ އިސްލާމީ ޝަރީޢަތުގެ އެންމެ މަތިވެރި ފަސް މަޤްޞަދުގެ ތެރޭގަ ހިމެނޭ މަތިވެރި މަޤްޞަދެއް. ބުއްދި ޙިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށްޓަކާ އިސްލާމީ ޝަރީޢަތުގަ ގިނަގުނަ އުޞޫލުތަކާ މަބްދައުތަކެއް ކަނޑައަޅުއްވާފައިވޭ. ކައުނުގަ ލައްވާފަވާ ކަންކަމާމެދު ވިސްނާ ފިކުރު ހިންގާ، ޢިލްމު ހޯދާ، ބުއްދީގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް އިސްލާމް ދީނުގަ ގޮވާލައްވާފައިވޭ. ޢަރަބި ބަހުގަ ބުއްދިއަށް ބޭނުންކޮށް އުޅެނީ އަލް ޢަޤްލު. ޢަރަބި ބަހުގެ މަޝްހޫރު ޑިކްޝަނަރީއެއް ކަމުގަވާ އަލް މުޢުޖަމުލް ވަސީޠުގަ ބަޔާންވެގެންވާގޮތުން، އަލް ޢަޤްލުގެ ލުޣަވީ މަފްހޫމަކީ އެކަމެއްގެ އަސްލު ޙަޤީޤަތާ އެއްގޮތަށް އެކަމެއް ދެނެގަތުން. އެގޮތުން ކަންކަމުން ރައްކާތެރިވުން ހިމެނޭ. ޢަރަބި ބަހުގެ ފުންނާބު އުސް ޢިލްމުވެރިއެއް ކަމުގަވާ އަލް ޢައްލާމާ އިބްނު މަންޞޫރު ވިދާޅުވެފައިވޭ، އިންސާނާގެ ބުއްދިއަށް ޢަރަބި ބަހުގަ އަލް ޢަޤްލު ބޭނުންކުރެވެނީ ހަލާކުން ސަލާމަތްވުމަށް މަގުފަހިކޮށްދޭތީ. ބުއްދި ރައްކާތެރިކުރުމުގެ މަފްހޫމް. އިންސާނާގެ ބުއްދި ރައްކާތެރިކުރުމަކީ އިސްލާމީ ޝަރީޢަތުގެ އެންމެ މަތިވެރި ފަސް މަޤްޞަދުގެ ތެރެއިން މަޤްޞަދެއް. މަޤާޞިދު ޝަރީޢާގެ ޢިލްމުގަ އިންސާނާގެ ބުއްދި ރައްކާތެރިކުރުމުގެ މަފްހޫމަކީ، އޭނާގެ ބުއްދިއަށް ގެއްލުން ލިބިދާނެ ފަދަ ޙިއްސީ އަދި މަޢުނަވީ އެންމެހާ ކަމަކުން އޭނާގެ ބުއްދި ޙިމާޔަތްކޮށް ރައްކާތެރިކުރުން. ބުއްދިއަކީ މާތް ﷲ އިންސާނާއަށް ދެއްވާފަވާ އެންމެ މަތިވެރި ނިޢުމަތް. އެހެނިހެން މަޚްލޫޤާތްތަކާ އިންސާނާޔާ ދެމެދުގަވާ ތަފާތު ކަނޑައަޅާ ޖައުހަރަކީ އިންސާނާގެ ބުއްދި. އިންސާނާއަކީ މުކައްލަފެއް ކަމުގަ ކަނޑައެޅިގެންދަނީ ބުއްދީގެ މައްޗަށް. އަދި އިންސާނާ ޝަރަފްވެރި މަޚްލޫޤެއްގެ ގޮތުގަ ވެގެން ދިޔައީވެސް ބުއްދިއާ ބުއްދީގެ އަލީގަ އުފަންވާ ޙިކުމަތުގެ ސަބަބުން. ބުއްދިއަކީ ކަންކަމުގެ ޙަޤީޤަތް ދެނެގަތުމުގެ ފިކުރީ ވަސީލަތް. ފައިދާހުރި ކަންކަމާ ގެއްލުންދެނިވި ކަންކަން ދެނެގަތުމުގެ ބާރު. ރަނގަޅު ކަންކަމުގަ ހިފާ ނުބައި ކަންކަމުން ދުރުވެގަނެވޭނީ ބުއްދިއާ ފިކުރު ހިންގައިގެން. އިންސާނާގެ ބުއްދިއަށް ގެއްލުން ލިބޭ އެންމެހާ ކަންކަމުން ބުއްދި ރައްކާތެރިކުރުމަށްޓަކާ އިސްލާމީ ޝަރީޢަތުގަ އުޞޫލުތަކާ ކަންތައްތަކެއް ކަނޑައަޅުއްވާފައިވޭ. އޭގެ ތެރޭގަ ޙިއްސީ ކަންކަމާ މަޢުނަވީ ކަންކަން ހިމެނޭ. އިސްލާމީ ޝަރީޢަތުގެ މަޞްދަރުތަކަށް ނަޒަރު ހިންގާލުމުން އިސްލާމީ ޝަރީޢަތުގަ ބުއްދިއަށް އާދަޔާ ޚިލާފު މުހިއްމުކަމެއް ދެއްވާފަވާކަން ކަށަވަރުވެގެންދޭ. މިގޮތުން ފާހަގަކުރެވޭ މުހިއްމު ބައެއް ދާއިރާތައް. ކީރިތި ޤުރުއާން. ކީރިތި ޤުރުއާނުން ފެނިގެންދަނީ އިންސާނާގެ ބުއްދީގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށާ، ކަންކަމާމެދު ވިސްނާ ފިކުރު ހިންގުމަށާ، ތަދައްބުރު ކުރުމަށް ގޮވާލާފަވާތަން. ﷲ ވޮޑިގެން ވާކަމަށް ދަލީލުކޮށްދޭ ކައުނީ ޙުއްޖަތްތަކާމެދު ފިކުރު ހިންގުމަށް ޞަރީޙަ އެތައް އާޔަތެއް ކީރިތި ޤުރުއާނުގަ ބަޔާންވެގެންވޭ. އެ ޙުއްޖަތްތަކުގެ އަލީގަ ބުއްދީގެ ބޭނުންކޮށް ﷲ މަޢުރިފާކޮށް ދެނެގަނެވޭ. އޭގެ ތެރޭގަ ކައުނީ ޙުއްޖަތާމެދު ވިސްނާ ފިކުރު ހިންގުމަށާ، ތަޝްރީޢު ކުރެވިފައިވާ އަޙްކާމްތަކާމެދު ފިކުރު ހިންގުމަށް ގޮވާލައްވާފައިވޭ. ކައުނީ ޙުއްޖަތްތަކާމެދު ވިސްނުމަށް ބާރުއަޅުއްވާ މާތް ﷲ ވަޙީކުރައްވާފައިވޭ. މާނައީ، އަދި ތިޔަބައިމީހުންނަށް ބިރުދެއްކެވުމުގެ ގޮތުންނާ، ވާރެއާމެދު އެދުންވެރިކުރެއްވުމުގެ ގޮތުން، ވިދުވަރު ތިޔަބައިމީހުންނަށް ދެއްކެވުމާ، ބިންގަނޑު މަރުވުމަށްފަހު، އުޑުން ފެންވެއްސަވާ، އެ ފެނުގެ ސަބަބުން އެ ބިން އަލުން ދިރުއްވާކަން ވަނީ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިންނޭ. ހަމަކަށަވަރުން ވިސްނާ ބަޔަކަށް އެކަމުގަ ހެކިތަކެއް ވާކަން ކަށަވަރޭ. ޝަރުޢީ ތަކުލީފްގެ ސަބަބު. އިންސާނާގެ ކިބާގަ ބުއްދި ހުރުމަކީ އެންމެހާ ޝަރުޢީ ތަކުލީފްތަކެއް އުފުލުމުގެ ސަބަބު ކަމުގަ ލެއްވި. ބުއްދި ނެތް މޮޔަ މީހާޔާ، ބުއްދި ފުރިހަމަނުވާ ކުޑަކުއްޖާޔަކީ ޝަރުޢީ ގޮތުން ތަކުލީފް ލިބިގެންވާ ބައެއް ނޫން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. މާނައީ، ނިދާފައި މީހާ ހޭލައްޖައުމަށް ދާންދެންނާ، ކުޑަކުއްޖާ ބާލިޣު ވެއްޖައުމަށް ދާންދެންނާ، މޮޔަ މީހާޔަށް ބުއްދި އަތުވެއްޖައުމަށް ދާންދެންނާ، މި ތިން މީހުންގެ ކިބައިން ޝަރުޢީ ތަކުލީފް އުފުލިގެންވޭ. ބުއްދިއަށް ގެއްލުން ލިބިދާނެ ޙިއްސީ އަދި މަޢުނަވީ ކަންކަން ޙަރާމް ކުރައްވާ ބުއްދި ރައްކާތެރިކުރުމަށް ގިނަގުނަ އުޞޫލުތަކާ މަދުބައުތަކެއް ކަނޑައެޅުއްވި. މިގޮތުން ކަނޑައަޅުއްވާފައިވާ ކަންކަމުގެ ތެރޭގަ އިންސާނާގެ ބުއްދި ރައްކާތެރިކުރުމުގެ ގޮތުން ބަނގުރާޔާ މަސްތުވާ އެންމެހާ ތަކެއްޗެއް ޙަރާމް ކުރައްވާފައިވޭ. ބަނގުރާޔާ މަސްތުވާތަކެތި ޙަރާމް ކުރެއްވުމުގެ މަޤްޞަދަކީ ބުއްދި ޙިމާޔަތްކުރުން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. މާނައީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ހަމަކަށަވަރުން ރާޔާ ޖުވާ ކުޅުމާ، އަޅުކަން ކުރަން ހަދާފަ ހުންނަ ބުދުތަކާ، ނަސީބު ހުރިގޮތް ބަލަން ގެންގުޅޭ ދުނިދަނޑިތަކަކީ ޝައިޠާނާގެ ޢަމަލުތަކުގެ ތެރެއިންވާ މުޑުދާރު ތަކެއްޗޭ. ފަހެ ތިޔަބައިމީހުން އެކަންތަކާ ދުރުވެގަންނާށޭ. އެއީ ތިޔަބައިމީހުން ދިންނަވާ ނަސީބު ލިބުމަށްޓަކައޭ. ޝައިޠާނާ އެދޭކަން ކަށަވަރީ ރާޔާ ޖުވާގެ ސަބަބުން ތިޔަބައިމީހުންގެ މެދުގަ ޢަދާވަތްތެރިކަމާ ރުޅިވެރިކަން އުފެއްދުމަށޭ. އަދި ﷲ ހަނދުމަކުރުމާ ނަމާދުކުރުމަށް ތިޔަބައިމީހުންނަށް ހުރަސްއެޅުމަށޭ. ފަހެ ތިޔަބައިމީހުން ތިޔަ ތިބީ އެކަންތައްތައް ހުއްޓާލަން ހެއްޔޭ؟ އެބަހީ ހުއްޓާލާށޭ. އިސްވެ ބަޔާންވެދިޔަ އާޔަތުން ދަލީލުކޮށްދެނީ، ބަނގުރާޔަކީ ޙަރާމްވެގެންވާ އެއްޗެއްކަމާ، ބަނގުރާ ޙަރާމްކުރެއްވި މަޤްޞަދުވެސް ދޭހަވޭ. ޝައްކެއްނެތް ގޮތުގަ ބަނގުރާޔަކީ ހުރިހާ ފާފައެއްގެ މަންމަ، އުއްމުލް ޚަބާއިޘް. ބަނގުރާގެ ސަބަބުން އިންސާނާގެ ބުއްދިއަށް ނުބައި އަސަރުކޮށް، އިންސާނީ ވަންތަކަން ގެއްލުވާލާ. އަދި ޞިއްޙީ ގޮތުން ވެސް އިންސާނާޔަށް ބޮޑެތި ގެއްލުން ކުރިމަތިކުރޭ. އަދި ބަނގުރާގެ ސަބަބުން މުޖްތަމަޢުގަ ޢަދާވަތްތެރިކަމާ ރުޅިވެރިކަން ފެތުރޭ. ރާބޯ މީހުންގެ މައްޗަށް އިސްލާމީ ޝަރީޢަތުގައި ޙައްދު ކަނޑައަޅުއްވާފައިވޭ. ރާޔާ ވިދިގެން މަސްތުވާތަކެތީގެ އެންމެހާ ބާވަތްތަކެއް ޙަރާމްވެގެންވޭ. މަސްތުވެއްޖެ ކޮންމެ އެއްޗަކީ ޙަރާމްވެގެންވާ އެއްޗެއް. މަސްތުވާތަކެތީގެ ކިތަންމެ ކުޑަ މިންވަރެއްވެސް ޙަރާމްވެގެންވޭ. މި އެންމެހާ ތަކެއްޗެއް ޙަރާމްވެގެންވަނީ އިންސާނާގެ ކިޔާނުގައިވާ އެންމެ އަގުހުރި ޖައުހަރު ކަމުގައިވާ ބުއްދި ރައްކާތެރިކޮށް ޙިމާޔަތްކުރުމުގެ ގޮތުން. ބުއްދި ރައްކާތެރިކުރުމަށްޓަކާ އިންސާނާގެ ބުއްދިއަށް ގެއްލުންދެނިވި އެންމެހާ ކަމަކުން ރައްކާތެރިކޮށް ޢަޞަބީ ސުލޫކަކީ ވަޒަން ހަމަ ސުލޫކެއްގެ ގޮތުގަ ދެމެހެއްޓޭތޯ މަސައްކަތް ކުރަން ބާރުއަޅުއްވާފައިވޭ. ބުއްދި ރައްކާތެރިކުރުމަށްޓަކާ އިންސާނާގެ ބުއްދިއަށް ގެއްލުންދެނިވި އެންމެހާ ކަމަކުން ރައްކާތެރިކޮށް، ޢަޞަބީ ސުލޫކަކީ ވަޒަން ހަމަ ސުލޫކެއްގެ ގޮތުގަ ދެމެހެއްޓޭތޯ މަސައްކަތް ކުރަން ބާރު އަޅުއްވާފައިވޭ. ހަމަ އެފަދައިން މަސްތުވާތަކެތިން ދުރުވާން ޖެހޭ. މަސްތުވާތަކެއްޗާ މެދު ދީނުގަ ކަނޑައަޅުއްވާފައިވާ ޢުޤޫބާތް ތަންފީޒު ކުރެވެން ޖެހޭ. ހަމަ އެގޮތަށް ސިކުނޑިއަށް ގެއްލުންވާ ނުބައި އަޚްލާޤީ ސިފަތަކުން ވެސް ސަލާމަތްވާން ޖެހޭ. ޢިލްމު ހޯދުމަށް އަމުރު ކުރައްވާފައިވޭ. ޢިލްމީ ރިސާލަތުގެ އެންމެ ފުރަތަމަ އަމުރަކީ ވެސް ޢިލްމު ހޯދުމަށް ބާރުއަޅާ އައިސްފަވާ އަމުރެއް. މިހެންކަމުން ބުއްދި ރައްކާތެރިކުރުމަށް އޮތް އެންމެ މުހިއްމު ވަސީލަތަކީ ޢިލްމު ހޯދާ ލިބިގަތުން. ޢިލްމު ހޯދާ ޢިލްމީ ކަންކަމުގަ އިޖުތިހާދު ކުރުމާ، ޢިލްމު ހޯދުމަށް ދަތުރުކުރުމާ، މަލަކޫތީ ޢާލަމުގަވާ ކަންކަމާމެދު ވިސްނުމާ، މި އެންމެހާ ކަންކަމަކީ ބުއްދިއަށް ރައްކާތެރިކަން ގެނެސްދޭނެ ކަންކަން. އުއްމަތަށް ބޭނުންވާ ކޮންމެ ޢިލްމެއް ޙާޞިލްކުރުމަކީ ކިފާޔަތުގެ ފަރުޟެއް. ބޮޑުންނާ ވެރިންނަށް ކަނު ތަބާވުމަކުން ސަލާމަތްވާނީވެސް ޢިލްމު ލިބިގެން. މާތްވެގެންވާ އިސްލާމް ދީނުގެ އެންމެ މަތިވެރި ދަޢުވަތަކީ ތައުޙީދުގެ ދަޢުވަތް. އެއީ އިންސާނާގެ އަޅުވެތިކަން ﷲ އަށް ޚާލިޞް ކުރުން. އަދި އޭނާގެ ވިސްނުމާ ފިކުރު ބުދަށް އަޅުކަން ކުރުމާ، ޚުރާފީ ކަންކަމާ، ސިޙުރު ހާހޫރާ، ޖާދުލާ، ރަމަލު ޖެހުމާ، ފާލު ބެލުން ފަދަ ޝިރުކާ، ކަހީނު ކަންކަމުގެ އެންމެހާ ބާވަތްތަކުން މިނިވަން ކުރުން. މިދެންނެވި ޝިރުކުގެ ޢަމަލުތަކުގެ ސަބަބުން އިންސާނާގެ ބުއްދި އެތަކެއްޗާ ކަންކަމާއެކު ކަސްތޮޅު އެޅޭ. އެތަކެއްޗާ އެކަންކަމުން މިނިވަން ނުވާހާ ހިނދެއްގަ ޙަޤީޤީ މިނިވަންކަމެއްގެ ރާޙަތު އިންސާނާގެ ފިކުރާ ވިސްނުމަށް ނުލިބޭނެ. އިންސާނާގެ ބުއްދިއަށް އިޙްތިރާމް ކުރުމަށާ، އިންސާނީ ވަންތަކަމުގަ ދެމިހުރުމަށާ، ޖަނަވާރުންގެ ދަރަޖައަށް ނުވެއްޓުމަށް އަމުރު ކުރައްވާފައިވޭ. އެ ދަރަޖައަށް އިންސާނާ ވެއްޓިގެން ހިނގައްޖެނަމަ، ޚުދު ޖަނަވާރުންނަށް ވުރެ އިންސާނުންގެ ދަރަޖަ ދަށްވެގެން ދާނެ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. މާނައީ، ނުވަތަ އޭގެ ތެރެއިން ގިނަ މީހުން އަހާ ކަމަށް ނުވަތަ ވިސްނާ ކަމަށް ކަލޭފާނު ހީފުޅު ކުރައްވަމުތޯއޭ؟ ޖަނަވާރުތަކެއް ފަދައިން މެނުވީ އެއުރެންނެއް ނުވެތޭ. އަދި ކިއެއްތަ، އެއަށްވުރެވެސް އެއުރެން މަގުފުރެދުން ބޮޑޭ. އިސްވެ ބަޔާންވެދިޔައީ ބުއްދި ޙިމާޔަތްކުރުމަށްޓަކާ ކަނޑައެޅިފައިވާ މުހިއްމު ބައެއް ކަންކަން. މި ތަރަހައިގެ ތެރޭގަ ހިމެނިދާނެ ކިތަންމެ ކަމެއް ޝަރުޢުގަ ކަނޑައަޅުއްވާފައިވޭ.